బతకాలంటే తోడవుచ్చిన అన్నదమ్ములు లేకున్నా చేసుకున్న భర్త మంచోడైతే వాడికి రాడాడున్నకు అయ్యాదికి రాడు వాడు చేసుకున్నోడు లంగో దొంగో వాడు తాగు పోతోడై వాడు వచ్చేటోడైతే నన్ను ఏ రంగపు దారో వస్తే నన్ను ఏ దొంగపు దారో వస్తే అని ఆడోళ్ళు చెట్టుకు పూజ చేస్తారే నాడా భర్త భార్యలు కోరు వెళితే మందు తాగి సచ్చిన భార్యలు లేరా ముడి పెట్టుకోరు సచ్చినోళ్ళు లేరా బాయిలవరి సచ్చినోళ్ళు లేరా అయ్యా ఆడదానికి చేసుకున్న భర్త మంచోడు అయితే ఆస్తి కోరది నా భర్త మంచోడు సారనుకుంటుంది నువ్వు నన్ను పంచాయతీ అయ్యా అన్నదమ్ములు ఉండాలి ఆడోళ్ళ కల్లరు అన్నదమ్ములు అయ్యా అన్నదమ్ములు నాకు లేకపోయే తండ్రి ఉన్నాడయ్యా నా తండ్రి దక్షిణ బ్రహ్మ నా తల్లి దక్ష ఏని గర్భానయ్యా మేము మా అయ్యమ్మ కొడుకులకు నోసుకోలే మేము అన్నదమ్ములకు నోసుకోలేదయ్యా మేము ఆడి బలగము మాది ఆడొల్లాగన్నా అన్న తల్లి తండ్రి అయ్యో మా కళ్ళు తమ్ముడు ఉన్నాడా ఇప్పటికప్పటి కన్నులు దెబ్బాయ వెరగది తిట్టు శృంగార వెరగది వయసు కుల వెరగది నిద్ర సోటెరగది ఆకలి చూసేరగది అన్నారయ్యా ఆయపాట దెబ్బ కలిగి నా పారం పోతే సచిరల్లి ఈ ప్రపంచం సచిరల్లి ఈ సతరాశి పల్లె గ్రామములన ఒక్కొక్క రోజు గడిచి ఏటికి 11 రోజులు గడిచిపోతాయి పసలవారి ఇళ్ళల్లా వెంకటేశు ప్రాణము ఓంగా అవా వెంకటేశు ప్రాణము ఓంగా తనంత బలగము అవ్వ తన తల్లి తండ్రి అది కచ్చిల్లే తన తల్లి తండ్రి తన చెల్లే బావా అది కచ్చిల్లు కన్నొల్ల ముంగట కొడుకుల ప్రాణము పోతే కన్నొల్లకు కష్టమదాక దుఃఖం అన్నరే ఓరి కొడుకే నువ్వు పురుత్తైనవా కొడుకో నువ్వు పుణ్యములైనవారా కొడుక నువ్వు చేతికి అందిన కొడుకురా కొడుకో నువ్వు చేయి దాటిపోతివారా కొడుకు తండ్రినే శంకరు తల్లినే భద్రమ్మ నాకొక్క కొడుకు హరి ఒక బిడ్డ అని కట్టం చేసి కొడుకు బతకాలమ్మా బిడ్డ బతకాలని ఇక్కడ పంట కట్టి చదువుకున్నరే అమ్మా కన్నుల్లా ముంగాట కొడుకు ప్రాణము పోతే కట్టబడ్డాక కట్టబడేదాకా దుఃఖము పోదమ్మా పాటైనా పాట నేర్పిన కొడుకు ఊరి కొడక వెంకటేశు ఇయ్యాల నీ పెళ్ళి అవుతుందని వచ్చిర్రా ఈ బలగము కొడుక అయ్యాల నీ సాగుకు రమ్మన్నవా పెళ్లి కచ్చటోళ్ళ కొడుక నీ సాగుకు రమ్మన్నవా ఊరి కొడుక వెంకటేశు తన తల్లి శంకరయ్యా ఇవాళ చేతి కందిన కొడుకులు చేయి దాటిపోతారు నాకు పెళ్ళైనా
నాకు కొడుకో బిడ్డ ఉన్నా నా కొడుకు నా బిడ్డ మీద నా ప్రేమ చూసుకుందురా కలిగిన నాకు కొడుకును బిడ్డలల్లా లేరమ్మా పుట్టారు నాకు కట్టాను నాకు కట్టాలి ఏ అన్నకే అన్నో నేను చెప్పుకోను అన్న ఉన్నాడని ఇన్ని రోజుల బట్టి గొప్ప చెప్పుకున్నా కట్ట వచ్చిన నాడు ఎవరితోటే అన్నా నేను చెప్పాలి తెల్లే అను జవ్వా నీకెప్పుడానికి రాకున్నా చెల్లె మళ్ళొచ్చే పండుగరా రక్తబంధన రాకిత్త పండుగ అన్నయ్యల అనుబంధం చెల్లె నువ్వుగా పండుగ 2 నెలలు వెంకటేసుకు నిరురేఖ కడుతున్నాను చెల్లె నీ దేవుల 10 రూపాయలు లేకున్న బదులో చదువు చేసుకొని ఆడపిల్లలు నా అన్నదమ్ములకు రాక కట్టుకుంటే నా అమ్మగారు మందిని చూస్తానని సంబరం ఉంటది నువ్వు రాక పట్టుకోరి ఇంటికి వస్తే చెల్లె ఎదురుగా వచ్చి కళ్ళకు నీళ్ళిచ్చి నీకు నీ కట్టం అడిగి నీ సుఖం అడిగి చెల్లె నువ్వు కూర్చుండ కట్ట పీటేసి నా నొట్టికి బొట్టు పెట్టి మట్టకు రాక కడితే చెల్లె నువ్వు కూర్చుండ పెట్టి నీ కాళ్ళు మొక్కిన చెల్లె నీ కాళ్ళు మొక్కిన చెల్లె 5 రోజుల పెట్టి మా అన్నారి చెల్లె గొప్ప చెప్పినావు నువ్వు వెళ్ళొచ్చే బండిరా నా పొడువ కట్టిపోతావా చెల్లె పోతుంటా ఎవరు బాగా ఇద్దరు ఉదరగత్తు ఇద్దరు ఒక రాత కాదు మన అమ్మ పైన చెల్లు అయ్యా పైన చెల్లె బిడ్డవైనా నువ్వే కొడుకు అయినా నువ్వే తల్లిదండ్రి పైరవు నేను ఓడవని దుఃఖము ఓడి కట్టి అమ్మా పోత ఉన్నా చెల్లె భారము బావనే తీసుకో చెల్లె పైలం బావన్న మాట అన్న లేడు అని చెల్లె ఏడుతుంది బావా రాదుకుంటే పుణ్యం అన్న మాట నా చెల్లె బాధపడుతుంది బావా నా తల్లిదండ్రికి నువ్వు అల్లునివి కాదు అయ్యా నువ్వు కొడుకు అయినా నువ్వే అల్లుని అయినా నువ్వే నువ్వు కొడుకు ప్రేమ చూపు దక్కని బామర్దిని దుఃఖమోడి గట్టి వద్ద ఉన్నాయ్యా అయ్యా తన ప్రారంభంగా జీవి అందరికి అల్లాడిందావు తన చెల్లె కొడుకు అయినా గాల్లుడు గల్ల శశాంతు అదిగచ్చిండు అయ్యా నా చెల్లె కొడుకు అని సంకరెత్తుకొని సంబరపడ్డాయ్యా మామ పెళ్లి అని సంబరపడతారా అల్లుడా సాగు చూస్తే ఉండరా చక్కని భగవంతుడు చక్కని మావారు దుఃఖమోడి గట్టి పోత ఉన్నా నేను తన ప్రేమ చూడ
బంగారు పాడ పాందూరు ఎందరి వీధికి ఆ జీవి దల్లడిల్లింది. ఓ సినలాపురం అన్నా, ఓ మేరత్త వజ్రవు, మేరత్త నేను ఉన్న నాటి లెక్క మర్చిపోలి అమ్మా, మీరు రాకపోతే నా తల్లిదండ్రి అమ్మా గిట్లా కూర్చొని అది వేసుకొని నా తల్లిదండ్రి అవ్వో, నా తల్లిదండ్రి వేసారమ్మా. మీరు తెల్లారి ఎవరింటికి వాళ్ళు పోతాంటే గురుగాజు గురుగోరే గర్వల్ల నిలబడి అమ్మ మీరు పోతాల్లా, నా కొడుకు లేడని నా తొమ్మ మర్వకునని మీకు దండం పెడతాడు. అవ్వా నేను నాటోర మీరు ఎట్లా చిపోయిందో మీరు గట్టరండి అవ్వో, చెల్ల ఒక్కదవా చెల్ల పైన అయ్యా సచ్చిన వాళ్ళుగా నత్తరా. ఇవాళ తల్లిదండ్రి కడుపు గండి ఎత్తి సెల్లె తోడు వాసిపోయిండు. వెంకటేశు ప్రాణం పోతే తలంత బలగము అని